আসসালামু আলাইকুম, ভালা আছইন নি হকল আপনারা? আশা করি ভালা আছইন। আমি আলহামদুলিল্লাহ ভালা আছি। তে কয়দিন আগে যেন একটা রাজকীয়ভাবে একটা গায়ে হলুদ মানে মেহেদির অনুষ্ঠান আপনারারে দেখাইছিলাম। আমার বইন ফুতে একটা লন্ডন থাকি আইছে, তার মেহেদি অনুষ্ঠান। তে অউ বিয়া আজকে, ইটা একটা সিলেট কমিউনিটি সেন্টারো, কুশিয়ারা কমিউনিটি সেন্টারো খুব জমজমাটভাবে এবং খুব রাজকীয়ভাবে বিয়ার অনুষ্ঠান সম্পন্ন অইছে। তেউ একটু দেরিতে গেছি, কিন্তু গিয়াউ আরম্ভ করছি, কই উড়াতাড়ি করি বিয়ার প্রোগ্রামটাও আপনারারে হালকার মাঝে দেখাইলুম। অখন না, হেদিন তো মেহেদি অনুষ্ঠান একটু দেখাইছি, তে বিয়ার অনুষ্ঠানটা না দেখাইলেও ভালা লাগে না। তেউ গিয়াউ আরম্ভ করছি, কই একটু চাইরোবায় দেখাইলাই, অত লং তো দেখানি সম্ভব নায় video, long video করলে কেউ দেখতেও চাইন না, আধান কাটি কাটি মাইনষে দেখিলায়, তো কই শর্টকাটর মাঝে আপনারারে দেখাইলাই। খুব সুন্দর অনুষ্ঠানটা অইছে। সব আত্মীয় স্বজন ইকানো আমরা উপস্থিত আছলা। ওই দেখউক্কা, অনেক ভালা লাগের, ইনো দামান কইন্যাও বুয়াত আছইন, সব মিলিয়া অনেক সুন্দর প্রোগ্রামটা অইছে, আনকমনও লাগের। তো আখতা দেখি যেন দামান কইন্যার তাল আইছে, দৌড়িয়া অনো গেলাম, কই সর্বনাশ অইয়া হারছে, ভিডিওটা না করলে তো না অয়। অনেক সুন্দরভাবে তাল সাজানি অইছে। ওই দেখউক্কা কি সুন্দরভাবে তারারে মানে দেওর, আর ইবায়দি ভিডিও করতে করতে লাগে আমার পেটো ভুকে মাথা ঘুরাই যার, মানে খাড়াইতাম পাররাম না, অলা অবস্থা। তাড়াতাড়ি গেলাম টেবিলো, গিয়া দেখি টেবিল খালি, প্লেট লওয়া। এরপরে অখন দেখি আস্তে আস্তে সবতা তারা আনের, বাক্কা ভালা লাগলো যেন অখন পেটো ভুক আছে, খাইমু। তে অউ ঝটপট করি খানির পর্বটাও শেষ করিলাম। অনেক মজার মজার খানি আছিল ইকানো, খানিও শেষ করিলাম। শেষ করিয়া আরো হালকাভাবে কিছু ভিডিও করলাম। কেননা যাইবার সময়ও আইওর। তো খানি দানি পরে অখন দেখি এক টেবিলর মাঝে অত সুন্দর করি পান সাজানি আছে। ইনো পানখুর অকল যারা ইনো আস্তে আস্তে টেবিলর কান্দাত এমনেউ খুজিয়া কেন যাইরাগি, কেউ কুনু লোকেশন দেওয়া লাগের না, পান দেখিয়াউ সব টেবিলর কান্দাত যাইরাগি। তো আমিও গেলামগি দৌড় মারি গিয়া, কই বুলে তে আর আমিও একটু ভিডিওটা তুলিলাই। আর সুন্দরও লাগের পানটা সাজানি টেবিলর মাঝে, খুব শৃঙ্খলাভাবে বিয়াটা সম্পন্ন অইছে, আলহামদুলিল্লাহ। তেউ অখন বারে গিয়া আবার হালকাভাবে কিছু ভিডিও করিলাম, কই বারর ভিডিওটা বেশি করা অইছে না, তো অখন খাওয়া দাওয়া পরে তো আমরা যাওয়াগির পর্ব। তো আস্তে আস্তে কিছু ভিডিও আবার বারর করলাম, অনেক সুন্দর কিন্তু বারর সিনারিগুলা ভালাও লাগের, বারও সুন্দর, ভিতরেও সুন্দর, ভালো, মোট কথা খুবই সুন্দর সবতা। তো বারর যে মানে একটা দৃশ্য দেখলাম যে বাচ্চাইন্তর খেলাধুলার বিনোদনর একটা আলাদা একটা পার্কর মতন সিস্টেম আছে, আমার গেছে ভালোও লাগলো। যেন বাচ্চাইন্তর মা বাবায় একটুকতা অইলেও তারা কিতা পাইবা, যেন বাচ্চাইন্তরে অনো যদি ছাড়ি দেইন হালকার মাঝে কিছু তারা খেলাধুলা করি লইবো। তে অখন আবার ভিতরে আইলাম, আইয়া কিছু কিছু আত্মীয় স্বজনর লগে বিদায় নিলামগি, সবর লগে তো নেওয়া সম্ভব নায়। তো আপনারার গেছে নিলামগি, ভালা থাকউক্কা।